చాలు. ఇంతలాట ఫుల్ ఉంటుంది కదా, తక్కువ వచ్చేసి ఇప్పుడు పోయింది ఆవిడ ఫస్ట్ కదా వచ్చింది అప్పుడు. హలో హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు పినాకిని పెన్నా నది. మన హిందూపురం దగ్గరలో ఉన్నటువంటి పెన్నా నది మరో పారుతున్నటువంటి దృశ్యం ఇది. ఏటిగడ్డ వద్ద, ఏటిగడ్డ అంటే పోచంపల్లి హిందూపురం వద్ద మరో పారుతున్నటువంటి దృశ్యం ఇది. ఎంత అద్భుతంగా ఉందో మీరు చూడవచ్చు ఈ సీనరీని. అక్కడ ఇక్కడ ఒక అద్భుతమైనటువంటి శివాలయము ఉంది. చాలా ఫేమస్ శివాలయము, సుబ్రహ్మణ్య స్వామి ఆలయము అన్నీ ఉన్నాయి. ఎంత మనోహరంగా ఉందో చూడొచ్చు. పోచంపల్లి హిందూపురం ఉత్తర పినాకిని నది. ఉత్తర పినాకిని అంటే పెన్నా నది. ఇది చిక్బళ్ళాపూర్ జిల్లాలోని నంది హిల్స్లో పుట్టి అక్కడి నుంచి ప్రవహించి మన ఆంధ్రప్రదేశ్లో హిందూపురం వద్ద ప్రవహిస్తుంది. చూడొచ్చు ఎంత అద్భుతంగా ఉందో. ఫ్రెండ్స్, ఇప్పుడు మీరు చూస్తున్నారు ఇక్కడ పోచంపల్లి దగ్గర మరో పారుతున్నటువంటి దృశ్యము. ఎంత ఫోర్స్గా పారుతుందో చూడండి. పోచంపల్లి హిందూపురం ఏటిగడ్డ అంటారు ఇక్కడ. పెన్నా నది, పినాకిని నది ఎంత ఉధృతంగా ప్రవహిస్తుందో మీరు చూడొచ్చు. అలా నమస్తే అలా